이렇게 사진 찍을 때 걷는 자연스러운 거를 하려면 이렇게 하던데. 누가 그렇게 하는데? 이렇게 하면 되게 뭔가 비슷한데 이상하네. 어떻게 좀 자연스럽지 않습니까? 이제 본격적으로 성 안을 들어가 보겠습니다. 이제 드디어 너무 독일 하이델베르크 성 내부로 들어갑니다. 유럽의 화려한 성들과는 달리 조금은 투박하지만 오랜 시간의 역사와 상처를 품고 있는 성입니다.